아프니까 사랑 이랬지 잊으려 애를 쓰니 더 보고 싶더라 7번 국동 바닷길 따라 뜯없는 나의 사랑길 햇뜨는 청동진에서 뜨겁게 사랑도 했지 바라가 먼 추억뿐이 그때 그 포장마차 사연 많은 술 한잔 무심한 갈매기 술이 내 마음 끼룩끼룩 보고 싶다 사랑 나 네 여러분 고맙습니다 오늘 댁에 들어가셔서 꼭 따뜻한 물로 샤워하시고 건강 잘 챙기십시오 지금까지 장르렀이었습니다 감사합니다